有啊 ，C 罗 ，C 罗之后又 C 罗，十罗都嚟啦。唉，系，而家差唔多午饭时间，唔知系咪又系嗰啲隔夜馒头咧？嗬，我哋出去望下咯，话唔定有萝卜糕咧。喂，两位客官想食啲乜嘢啊？家常小菜、海鲜野味、凉菜、热菜、乜菜，我哋都好拿手嘅。酒水方面，我哋仲有肇庆女儿红、北平嘅二锅头、西域嘅葡萄酒，应有都尽有嘅。唉，我哋公务在身，不如饮酒。死！做乜咁惊啊？你识得佢？一个系当朝国舅，另一个系皇上身边嘅大红人小咪子。见咗咁多年啦，点会唔识啊？你识得宫中嘅人？佢哋两个成日出嚟京城办事，京城全部人啊都识得佢哋噶啦。乜糕都唔要啊！我哋食少少嘢，仲赶住去接公主啊嘛。公主？喂，今次做咩轮到你咧？我后边啊，好肚饿啊。嗯，都系。佢哋係，我同你介紹啊！呢幾位咧就係吐魯番國派嚟護送公主嘅嬷嬷同埋使者大人啊！在下係本朝國舅，奉咗皇上聖旨前來接親，已經恭候多時。請問公主喺？實在抱歉，公主佢哦，公主佢水土不服，感染風寒，依家喺橋度休息啊！我諗要聽日先可以起行入宮啊！雖算我兩個定咗聽日係成親吉日，不過公主身體抱恙，要順宜婚禮都未嘗不可。兩位放心，公主好快就揾翻健康噶啦，佢聽日就會準時進入宮中，唔會耽誤婚期噶。点解咁肯定会揾到我噶？唔通知道我喺度？边个？皇上，吐鲁番公主驾到。参见皇上。哦，免礼免礼。点解唔见新郎嘅？因为一啲意外变故，封龙儿嚟唔到，迎娶公主啦。咁样点成亲啊？皇上唔会话攞只生鸡出嚟拜堂系嘛？鸡。是要嚟食嘅，皇上以下旨，今日由我大王子代替封皇帝迎娶公主。放我爸爸，睇唔试先，妈我哋商量一下。万一公主佢反对，咁点算？既然公主冇反对，我哋亦都冇问题。公主，我即刻叫关谷英回国，通知国王同皇后。咁冇人反對，就立即拜堂成親。咪住，我反對。哎呀，公公你翻嚟啦，快啲啦，同請公公先啦，快啲。參見父王。你唔係困住咗佢嘅咩？明明綁得好實噶，都唔知點解咧，佢鬆到綁嘅。你唔係反對呢門婚事嘅咩？義臣一開始就係吐魯番國屬意嘅驸馬，之前只不過有啲誤會，如今義臣已經諗通咗。新郎，理应系我。当日你留书出走，话要放弃。如今你出尔反尔，成何体统？之前我只不过系对公主有啲误会，我以为公主好似我哋王者咁样刁蛮任性，所以先放弃啫嘛。哎呀，我岂有此理啊！你烧埋落我胆，等我查交啊你啊！废话少讲，皇帝你执意抢亲，咁我哋唯有滚。比武解決，夠膽就放馬過嚟啊！之前你唔肯嫁俾我，係因為你唔識我啊嘛。但你相信我，我一定可以俾到幸福你啊！住手！住手！不要再打了！哎呀！点解佢会喺后面噶？如果佢唔系公主，咁我仲抢新娘嚟做咩啊？
咩？哎，一啲都唔假。哇，王兄佢啊力大无穷，勇猛非常啊！神帝输得心服口服。哎呀，呢一个新郎之位咧，非你莫属噶啦。你两兄弟和好如初就好啦，为免过咗吉时，一对新人立即拜堂成亲。哎呀，恭喜恭喜，王婶英明啊！公主，公主，哎呀，我终于找到你了。我没想过你就是三王子，我都没想过你会为了我抢婚。其实我之前听你说，因为你是吐鲁番的公主来的，那为什么披红盖头那个不是你的？莫非公主你不想出嫁，所以专门搞了个大龙凤，打算狸猫换新娘？其实你误会了啦。嗰日我都想话你知，我系公主嘅近身婢女啊。咁边个系公主啊？历史皇帝，何解你一副饱受摧残嘅样子？你昨夜是否太过劳累啊？可能王兄咧啱啱成亲，太过开心啩。王二啊，使唔使叫御厨煲啲嘢俾你补下？宫中传闻，琴晚有人喺新房外边听到大王子惨叫声啊！王子妃是不是真有其事啊？我和大王子一见如故，促膝夜谈，讲宫中十大酷刑。那些惨叫声只是小乐趣啫。启禀皇上，速红客栈老板红树根求见。传。参见皇上。免礼。父王，义臣在外面闯荡江湖的时候，全靠他们提供食宿才可以平安回宫。就是红树根你被三王爷有瓦遮头，那就有功当上。朕就赏赐洪家各人黄金五百两。谢皇上。王爷，你今次忍痛割爱，成人之美，是有点委屈。朕决定再为你物色其他邻国公主。夫王啊，不用物色了，我已经有人选。入嚟啊！民女参见皇上。免礼免礼。父王，义臣喺出边闯荡嘅时候，认识咗素素姑娘，对佢一见钟情，恳请父王你可以赐婚。大婚之夜我见过佢噶，佢系公主嘅婢女嚟噶。堂堂一个王子，娶一个小婢女。就会笑大人个口，朕唔准。如果父王坚决要反对嘅话，儿臣只好出家提督。吓？街提督？皇上，皇上，其实草民有一个好嘅方法嘅。咁快啲讲啦！请郭口爷招认佢为儿女，咁我王子同郭口爷嘅儿女成婚，咁咪吓？咁就好啦。难得我中年竟然多个女，我真系乐意之至啊！既然国舅都唔介意啦，咁朕都唔反对。皇上昨日大王子完婚，今日三王子又娶亲。虽然相差一日，但系都叫做相喜临门。哇！咁咪喜上加喜？太开心啦！真系喜事一浪接一浪，开心到啊！我都唔知讲咩好啊！仲使谂咧，都系讲嗰句说话。